హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఫైర్ బోల్ట్ బ్రాండ్కి సంబంధించినటువంటి ఒక స్మార్ట్ వాచ్ అన్బాక్సింగ్ అనేది చూపిస్తున్నాం ఫ్రెండ్స్. సో వీడియో అయితే చివరి వరకు చూడండి, నచ్చితే లైక్ చేయండి, కంపల్సరీ అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని నన్ను ఎంకరేజ్ చేయండి ఫ్రెండ్స్. ఓకేనా. ఫైర్ బోల్ట్ బ్రాండ్ తరపు నుంచి మెటల్ బాడీ తోటి వచ్చినటువంటి వాచ్లలో ఇది రెండోది ఫ్రెండ్స్. ఆల్రెడీ ఫస్ట్ వాచ్ క్వాంటమ్ అనే పేరుతోటి మార్కెట్లో రిలీజ్ చేసింది, అమెజాన్లో సేల్కి తీసుకొని వచ్చింది. సో దాంట్లో మనకు గోల్డ్ కలర్ అనేది సేల్కి తీసుకొని రాలేదు. ఇప్పుడు మనకు సెకండ్ వాచ్ ఇది ఏదైతే ఉందో బ్లిజార్డ్ అనమాట ఇది పేరు. ఈ వాచ్లో మనకు గోల్డ్ వాచ్ అనేది వీళ్ళు సేల్కి తీసుకొని వచ్చారు. బట్ తీసుకొని వచ్చిన వితిన్ 9 minutesలోనే ఇది అవుట్ ఆఫ్ స్టాక్గా చూపించింది అనమాట. ఇందులో మనకు 120 స్పోర్ట్స్ మోడ్ ఉంటుంది, మెటల్ బాడీ ఉంటుంది, తర్వాత బ్లూటూత్ కాలింగ్ ఉంటుంది, IP67 వాటర్ రెసిస్టెంట్ ఉంటుంది, మల్టిపుల్ వాచ్ ఫేసెస్ ఉంటుంది, అలారము, టైమరు, స్టాప్ వాచ్, వెదర్ అప్డేట్, మ్యూజిక్ కంట్రోల్, కెమెరా కంట్రోల్, స్మార్ట్ నోటిఫికేషన్స్, డైల్ ప్యాడు, తర్వాత ఇన్కమింగ్ కాల్, అవుట్ గోయింగ్ కాల్స్, ఇవన్నీ రిజెక్ట్, యాక్సెప్ట్, ఇలాంటివన్నీ కూడా మనము ఈ వాచ్లో మనం చేయొచ్చు అనమాట. అలాగే ట్రైనింగ్ మోడ్స్, వాకింగ్, రన్నింగ్, సైక్లింగ్, తర్వాత మానిటరింగ్ వచ్చేసి హార్ట్ రేటు, SpO2, స్లీప్ మానిటరింగ్, తర్వాత సెడెంటరీ అండ్ డ్రింకింగ్ వాటర్ రిమైండర్, స్టెప్స్, క్యాలరీస్, డిస్టెన్స్, ఇలాగా ప్రతి ఒక్కటి కూడా వీళ్ళు క్లియర్గా ఇందులో ఇవ్వడం జరిగిందనమాట. సో ఈ స్మార్ట్ వాచ్లో నాకు బాగా నచ్చింది ఆప్షన్ ఏంటి అంటే కాలింగ్ పర్పస్ అనమాట. ఈవెన్ నేను బైక్ రైడింగ్లో ఉన్నా కూడా చాలా మందితో కాల్స్ మాట్లాడాను. అవతల వ్యక్తికి అయితేనేమి, నాకు అవతల వ్యక్తి వాయిస్ అయితేనేమి చాలా క్లియర్గా అనేది వినిపించింది అనమాట. సో ఫుల్ రివ్యూ వీడియో ఆల్రెడీ మనం పోస్ట్ చేసాం ఫ్రెండ్స్ మన యూట్యూబ్ ఛానల్లో. ఇది జస్ట్ షార్ట్ వీడియో మాత్రమే. వీడియో నచ్చితే లైక్ చేయండి, కంపల్సరీ అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ, బాయ్ బాయ్.